លោកអ្នកនាងនិងអ្នកស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះនាងខ្ញុំអ៊ុំចន្ទ្រាសូមជូនកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរពិភពលោកសម្រាប់ថ្ងៃច័ន្ទ 9រោចខែអាសាឆ្នាំរកានិងប្រស័កពុទ្ធសករាជ 2005 ត្រូវនឹងថ្ងៃទី17ខែកក្កដាគ្រិស្តសករាជ 2017ចាលោកអ្នកនាងនិងបណ្ដាស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំនៅថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់សម្ភាររបស់សពលោកបណ្ឌិតកែមលីជាមួយនីតិចក្រវិស័យនៃវិទ្យុក្នុងស្រុក 1ស្ដីពីអំពើពុករលួយក្នុងរដ្ឋាភិបាលខ្មែរតាមដោយនីតិសិភៅអង្គការជាណនាអានដោយលោកសានសុវត្ថតាមដោយសន្តរកថារបស់លោកព្រំសែងនរ៉ាប្រធានក្រុមប្រឹក្សាភិបាលនៃអង្គការសម្ព័ន្ធមិត្
ដែលបានបង្ហាញពីសមត្ថភាពក្នុងការដឹកនាំរបស់លោកហ៊ុនសែននិងបពួកចាសសូមអញ្ជើញស្ដាប់ដោយតទៅ ប្រាក់ខែរិទ្ធិការនៅថៃនិងរដ្ឋតការវៀតណាមខ្ពស់ជាងប្រាក់ខែរិទ្ធិការនៅកម្ពុជាថាតើដោយសារស្អីចំណុចដែលខុសគ្នាសំខាន់មួយគឺនៅវៀតណាមមានអំពើពុករលួយតិចតួចណាស់បាទមានអភិបាលកិច្ចល្អប្រទេសកុម្មុយនីស្តមិនបន្តែអត់មានអំពើពុករលួយច្រើនទេបាទប្រទេសខ្មែរយើងដែលរាំងស្ទះហ្នឹងគឺអំពើពុករលួយអាហ្នឹងរឿងមួយបាទប្រទេសថៃជាប្រទេសសេរី មានអំពើពុករលួយដែរមិនអត់ទេក៏ប៉ុន្តែគេមានតុលាការគេឯករាជ្យចឹងអត់មានធ្វើឲ្យមានការឈឺចាប់ទៅដល់ប្រជាពលរដ្ឋទេសំខាន់អត់មានអំពើពុករលួយមានអភិបាលកិច្ចល្អសំខាន់ធ្វើម៉េចឲ្យប្រព័ន្ធយុតិធធម៌នឹងឯករាជ្យបំផុតហើយសំខាន់ធ្វើយ៉ាងម៉េចឲ្យមន្ត្រីរាជការអ្នកផ្ដល់សេវាសាធារណៈនឹងមានប្រាក់ខែគ្រប់គ្រាន់សម្រាប់ធ្វើការអភិវឌ្ឍ យើងអភិវឌ្ឍយកមន្ត្រីរាជការទៅអភិវឌ្ឍយកប្រជាពលរដ្ឋទៅអភិវឌ្ឍបើមន្ត្រីរាជការហូបមិនគ្រប់មិនអាចចាយគ្រប់គុំនយោបាយពីរឿងការអភិវឌ្ឍឲ្យមានប្រសិទ្ធភាពឬក៏គុំនយោបាយពីរឿងការអភិវឌ្ឍឲ្យមានរំភាពដាក់ខ្លៃណាអស់ខ្លៃហ្នឹងហើយឥឡូវផ្ដើមចេញពីចំណុចហ្នឹងឥឡូវចូលមកសាច់រឿងយើងវិញម្ដងលោកបណ្ឌិតដោយសារអញ្ចឹងដោយសារដែលយើងដឹងហើយថារំដោះអភិវឌ្ឍគឺផ្ដើមពីជំហានទាំង
ហើយយើងដឹងចំណុចហ្នឹងហើយឥឡូវចូលខ្សែរឿងមួយទៀតថាតើអ្វីដែលជាកត្តាកកស្ទះដល់ដំណើរអភិវឌ្ឍរបស់យើងរៀងយឺតស្អីដែលជាចំណុចនៅពីក្រោយតែធ្វើឲ្យរាំងស្ទះចេះតែកកចេះតែស្ទះមិនឲ្យទៅលឿនដោយបណ្ដាវិជាជីវិតដទៃនៅក្នុងតំបន់ដូចគ្នាហ្នឹងបាទមានហេតុផលច្រើនដែលជាកត្តារាំងស្ទះ ហើយនឹងរឿងមួយកាលណាcorruption in ដែកហ្នឹងក៏ខ្ពស់ដែរបាទអានឹងរឿងមួយកាលណាcorruption in ដែកខ្ពស់គឺអត់មានការអភិវឌ្ឍអីទេពីព្រោះមនុស្សអភិវឌ្ឍតែខ្លួនឯងហ្នឹងយកទៅអភិវឌ្ឍតែគ្រួសារឯងហ្នឹងរឿងមួយរឿងទី 2 កាលណាមិនឲ្យប្រជាពលរដ្ឋចូលរួមពេញលេងទេគឺប្រប៉ាហ្នឹងធ្វើការអភិវឌ្ឍណាស់អាកន្លែងហ្នឹងណាហើយចូលរួមពេញលេងដោយខ្ញុំបានលើកឡើងហ្នឹងតាំងពីតាក់តែកូនយុបាយតាំងពីការអនុវត្តតាមជីតាំងពីការតាមដានទ្រព្យសម្បត្តិធ្វើម៉េចឲ្យប្រព័ន្ធទាំងមូលហ្នឹងមានដំណោះស្រាយអត់មានអាចដែលណាម្នាក់ធ្វើឲ្យប្រព័ន្ធមានដំណោះស្រាយបានទេតតែប្រជាពលរដ្ឋទូទៅតែម្ដងអាហ្នឹងរឿងមួយហើយរឿងមួយទៀតគឺខ្ញុ
mean, Uti Hot Halo, Uncle Paper Chang Pokalui, Ruko, and Yato Savanakam. What for Savanakam to Sung Nini, what for Savanakam Dinini, Kite Nini, Sutata, Saki Najunaka said, I don't move at a bike animal. Can I out the move at a bike animal, at a bike animal, make that song fine. Person by our Joe to move at a bike animal to Tontian, I go to Lake Batai. People keep a Roma. ຈັ່ງຫັ້ນຖົນທຽນຕ່າງຫຼາຍໄດ້ຍົກຕໍ່ອະພິວັດນັ້ນອາດອະພິວັດບານຊານຊື່ໂຕໂຕກະ
ສົບຄະໄມ້ເຈິງຄືວິໄສກະສິກຳນັ້ນອ້າຍຄືວິໄສສະໜູນປົນແຕ່ໄດ້ເຈິງອະພິວັດຍືດໂດຍສາແຕ່ປະປ້ອນທະເລສາຍຶດຕິດໂດຍນໍໄທໃນຊຽງໄມ້ອີ່ຄືກຽດຂວາຕຶກເທືອສາຍເດແຕງລະດົາປ້າງແຕງລະດົາວະສາປູພວກຄືມີປະປ້ອນທະເລສາຄືຈັ່ງກາລນາມີປະປ້ອນທະເລສາມີຕຶກເທືອສາຍຖືຈໍາກາໃຫ້ຄືຊິພິບຈະປ້ອນຖູທີ່ອ້າຍກັດປະທອຍຈໍານະສະຫຼັບໃຫ້ຈັ່ງອະລຸນຍັງນັ້
ຈັ່ງເຈົ້າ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 
ยุงมีทนเทียนมนุษย์ชนนะขนมปีปัจจุบันเราขังพนักจะจนก็ได้องค์การสังคมสิวลก็ได้เราขังกล่าวก็ได้เรารถทำปีบาลก็ได้ปนใต้ยุงเขาว่าวิธีซักขนมกาปราประทนเทียนมนุษย์นั่งอ่อยมีนปรสัตว์ตุเปียบปุ๊บหายจอมจมเนียนจอมกระไรจอมมุกเงียบบอกกวาดกวาดเราขังพนักเศรษฐกิจ วิธีซักขนมกาปราประทนเทียนมนุษย์นั่งอ่อยมีนปรสัตว์ตุเปียบปุ๊บหายจอมจมเนียนจอมกระไรจอมมุกเงียบบอกกวาดกวาดเราขังพนักเศรษฐกิจเวกู้แต่รีบจอมไอ้กวาดศึกษาสาวชื่อขังพนักเศรษฐกิจ ดำเนินการมันทอยปีหรือเงียบสุดปีสุดปุ่งอ่อยดาตามโยนแอปพลิเคชันดาตามทำไมก็ไม่ยื่นโปรเจกต์เนี่ยได้เนี่ยโปรเจกต์เต้คือเนี่ยโปรเจกต์เต้เนี่ยนโยบายคือเนี่ยนโยบายปิดตรมาแกะเลยค่ะดีกาแกะนโยบายดอมสินัยแกะมีชีวิตการตกกล่อมคือชี้เหมือนไตรรัฐบาลสาธารณะบ่เหมือนไตรรัฐบาลสาธารณะเราริบจอมกู้นโยบายรัฐบาลสาธารณะมุ่ย คณะปะนาชเนชนาวดเราขังลือนั่งคืออดดูตัวนาทีคืออาแก่นยุ่นเอาแต่แก่นยุ่นเลือกเลยแต่ก็ประพฤติข้อนั่งรัฐบาลสาธารณะจังเรียกซาอ่อยมีหลุมนั่งมาเนื้อนั่งมีหลุมนั่งมาเนื้อนั่งมีหลุมนั่งคือมาเนื้อนั่งมีสมัติเพียบหายนั่งอาจฝึกการนี้เป็นผู้ก็อักบารมีให้การนั้นยื่นจบบุกจบบอลประเทศพุ่งก็จีเนียนยุบาย ประเทศตีก็จีเนียนยุบายบอกกันเล็กสัมมันก็จีเนียนยุบายยังจังเลยถ้าโจลคณะปะโจลไอ้ทุนยุบายจังคือการนโยบายด้วยกันเนี่ยบ่มร้ายโจประกอบมาเนี่ยนโยบายชีร่วมไปชีพรอดขวัญเนี่ยโจร่วมขนมชาติในโยบายครั้นเนี่ยโจร่วมสมได้มันเตะปนใต้เหมือนเหม็นดาวตัวนี้ทีชีเนียนยุบายทีมันไตรสาธารณะนึกคือถัดนกน้อง จมหอมวยไอกระเดียงแต่เฮียนแต่งปลิแต่งกองหลังดับวัดนึงมันไตรริชการตู้เต่าเต็มดอกบ้าเรื่องนี้เฟอร์ไอ้นักเคยแค่ทาลูกมันได้ทอดเป็นภาษาไทยแต่ชื่อจมือน้องสกุลได้หรือเปล่าปัญหาเนี่ยบ้ายังสังเกตเคยตั้งที่นำความบริการสบายหมอหรือมวยก่อตั้งปิดตัวสวอตมุนมุนสันสวอตมุนมุนยังมีถึงมือบ้าจังยังถึงหนักหน่วย ยังเต้าแต่ชีบาชีปตอนให้จงงื้อนั่งชื่อจงงื้อมหาริจงงื้อมหาริจนั่งหลับเบี้ยจังเมตาสตาอะไรจังรีจะเทียดกันมหาริจคุณบัตรที่ใบที่บุญวิเชียมหาริจเมตาสตาจังยังเต้าแต่ชีบาจงงื้อได้ยังฟื้นไกลนะยังจังฟื้นไกลนั่งอ๋อมวยชีวิตนั่งจงงื้อที่มวยจงงื้อที่ปีคือจงงื้อลบลน จังแต่โยมาดักคนไหนเคยสมมติสะอาดจังปอดโยเคยไปสะอาดจังโยเคยไกลนาสะอาดจังโยเคยชื่อสะอาดจังแต่โยมาดักน้องๆแต่ไอ้จังอ๋ออันนั้นคือจงงื้อลบลนจงงื้อมวยเจ้าได้สำคัญคือจงงื้อได้หังสาบ้านในไทยยุคโจชัตราหังสาตั้งปีมุนมุนมาเอาแต่บานลางกันนะเอาแต่บานมีมันนายเอาแต่บานลางคือจิตปฏิญคือเจเฮเซจเจ็ด
ពជាគេសេចក្តីអានឹងគេហៅថាជំងឺហង្សានៅក្នុងខ្លួនបើបានធ្វើជាប្តីគេឬក៏ធ្វើជាម្តាយគេគឺស្តីកូនសេចក្តីបើបានធ្វើជាប្រធានអង្គភាពគឺស្តីសេចក្តីអានឹងគឺជាជំងឺដែលយើងទៅព្យាបាលហើយមួយទៀតជំងឺដែលយើងឃើញឲ្យតែធ្វើគឺអ្វីនិយាយទៅត្រូវទាំងអស់អត់ស្ដាប់អ្នកខាងក្រមអានឹងមិនមែនជាទៅប្តីទេជាទៅប្តីគឺហៅបុគ្គលិកនឹងមកពីគ្រូច្បល់ ដែលអភិវឌ្ឍលឿនឲ្យស្ថាប័នហ្នឹងមានគុណភាពឲ្យល្អគឺត្រូវតែរួមកម្លាំងរួមការគិតទាំងអស់គ្នាហ្នឹងឲ្យទៅមុខអានឹងមិនអាចទៅរួចហើយមានជំងឺច្រើនទៀតដែលខ្ញុំមិនចង់និយាយនៅក្នុងពេលនេះដែលធ្វើឲ្យរាំងស្ទះដល់ការអភិវឌ្ឍបាទលោកបណ្ឌិតដាសាដែលពេលយើងទៅសល់ពេល2 នាទីទៀតជាចុងក្រោយតើលោកបណ្ឌិតមានអនុសាសន៍យ៉ាងម៉េចក្នុងការរួមចំណែកផ្ដល់ជាស្រាប់ប្រយោជន៍ដូចជាគំនិតដល់មហាជនរបស់
bao chấm hỏi miền ca châu rù bị phần ảnh cái chân bao chấm hỏi miền ca châu rù bị xung cung xì vờ bao chấm hỏi miền ca châu rù bị nhạc sắc xa xa rào rưu cơ bởi chiếc bộ rõt xăm mạnh tăng bị tạ tay ngôn dụ bái tăng bị thân ạ chiếc là hốt đó thân ạ không xâm cắt hẳn năng vì ọt khâu ấy thì dương riêng trong phản ca áp bí ba là kết lọ để bởi cơ dụng hạp tây thưa cho mùi vợ bèn ấy ổ sẽ ếch cả lọ màu hẳn năng rưỡng mùi để xâm khăn rưỡng tí bí để xâm khăn trong ở miên ca áp bí vọt mùi lún trâu dô bởi chiếc chân khay khó rộng cổ năng đạn nộp ระบบวิบวิริยะในการอภิวัตยังอาจได้โยในเนี่ยมีนโยมันดักขนมระบบวิริยะในการอภิวัตเต้ปังกรมหนึ่งปังกรมหนึ่งเตาการในเตาการในนุปันท้ายพลิกกระอมปีไปชี้ชวนใครครอจนเชิดดามเพียรเต็กเนี่ยตกเมโรกเอเนี่ยปราบพระครึ่งยืนหรือก็สตรีบอมราการกำซางสบายเนี่ยต้องอ่อนนั่งสตัยจีนเนี่ยได้เตาทัดนกขนมระบบวิริยะในการอภิวัตปีปุ๋ยยังอาจวัดเอาเหมือนดึกครอ คลายตัวเชียร์เมียนแล้วเนี่ยเอาอีกหลายนะครอคลายตัวเชียร์เมียนนั่นตีปีไปช่วงกระทาโรธาบิบาลเตอร์ริบจอมยังมีแต่สูงอ่ะวัดชนบทนะปัตย์ยังอัดจับอารมณ์นี่ยังอ่ะไปวัดแต่ตีกรองยังเคยตีกรองสะอาดสบายจะได้ผมซ้อมกายเป็นปัญญาปัตย์ยังอัดจังคืนแต่สะอาดแต่หลายนั่งไอ้เตาอ่ะไปวัดภูมิเราตามพรมแดนเตาอ่ะไปวัดสะกุมชนเจดามเพียรติ สากลจะดำเพื่อที่กับให้จะพรำรอยเชียงสากลนี่เราอภิวัตอะไรนะได้ยื่นเราอภิวัตมันแม่นอภิวัตได้แต่ได้ส่วนชาวบ้านได้แล้วควักฟืนลังวิงควักฟืนลังวิงเนี่ยมอทำไมเติร์กอันนี้ก็ฟืนนั่งหลังวิ่งแม่นจังเอ้ยคือยังเถิดตุกอ่ะทนเทือกกับสาขาหนุ่มปุ๋ยแล้วเราอภิวัตอะไรนะได้มันอภิวัตมันแม่นอภิวัตอะไรนะได้อภิวัตหายทีมาสูมออกกุญแจในกับประกาศจมพัวตาบรรจัตหากัดกยอลดิฉันได้ ยุบไงตีมาเพย์ปีมีธนาชนะมาปันประมวลโดยแปดสับยี่เตียงเมียนโกนเจ็ดมวยอย่างสบายรีเรย์ได้บรรจุบโกนพร้อมเนี่ยหนึ่งโกนใส่เนี่ยมาโจรมดำน้ำสองเพลงต่อการประเทศที่ใบยุบนู่กัดได้สำระเนื้อขนมโกนขตมสบู่ระบบซุ่งเฮือนทัดเนื้อขนมจุ่มรุมนองจันกัดได้เป็นโลเต้กัดกำปองอย่างยิ้มรีเรย์ระเวอร์เวียธาเนื้อไงใส่นี่ กันมุกแต่เมียนเวียดนามหนึ่งจ่าเจงพอดปีทานยุ่มบาลนี่เฮยประหารเมาดับปีอัตรีสับแต่ลือสันทึกลานรถกระบอสมดาวเมาจุ่มรุมนองจันกันแต่จิตลางจิตลางเมาบุญเตี้ยพลือยี่เตียงดาโกนตั้งปีเนี่ยไอ้กล่าวหลังนำไปเรียบจำเจนดำนาปันตายปุถุเอ้ยจุ่มรุมนองจันเตาเจ้าเชียนเปลี่ยนเจยยุนฮานอยปัดจุ่มจิตต่อเฮย ประหารกันละเมากระไรเมาสับตะลือโซกรับกำเพลิงพังพังรันตือจุ่มจิตคือเจี๊ยกำเพลิงระบบปัวยวนฮานอยดับบังบ่มเพลามาเลยจุ่มรุมนองจันดับไม่สำลับนึ่งกำจายขมายสโลตรังดับเวียนอาวุธกาเปียดับเซซซอลปีสลับบรรดาปียวนฮานอยปราศเนียเจ้ากำจายมันเอาในสกบาน
เป็นนุยเตียงเพย์จรูลจรบอลต่อสลดหัวหายสังดูลสนหลบวิชิกาคืนดึกนะได้มาค้างเกรียมมาได้ได้มาค้างเตียงโอนสไรจะเจงปีจมรุมเจ็บบนต้นกัดกรับกําเพลิงรถสมดาวตะกันพรมแดนขมายไทยตะดอลกันไลนุหายยืนตั้งใบเนี่ยเมียนกาสตันสลาวอย่างคลั่งโดยคืนเมียนสนามพลัวมวยอย่างเจ้าเมียนตึกโฮตรบบังเจตีกันไลนขั้นบรรเจ็บปรุมแดน นอตรายมาค้างไอ้น้องเมียนตะเฮียนไทยหมกมัดกายสาหาวโชว์บรรดาคเนียพชงกําเพลิงดํารังจนเพียครูนขมายบ้านนาเฮียนหายฉลองกัดสนามพลนุตะเฮียนไทยตังนุนึกบังสําหรับจอลเพลียมថ្ងៃเรียกปัวนาตะหายขมายรงครัวดออาพอบดากําปงตะเตรบโดยบังสราวกรับกําเพลิงมาเหลือก่อนนําគ្នាอังกุยเอากว่าจงกวงเปิ้ลใดกรามกําดาวថ្ងៃกระดาวสเตเชนุเตมุกมันรวย ถอยกลายเป็นการรองจำแต่สลับไปหนอจำนายไอ้โบโดยวิ่งเวียดเมียนประในใดเต้รถใต้สังขารบ่มพลางกรับมาเลยจุมรุมเขมียนอ่ะรีไอคางไทยวิ่งบานออกกะก็ตั้งปืดซาละบองกําเพลิงทมระบอบเวียได้บ่มพลางมาเลยจุมรุมนองจันช่วยสําหรับขมายแทนเตียดได้ปุโทปุโทมาคางยวนมาคางซิมตาขมายรถเตาข้างหน้า ตลอดมองบุญละเงี้ยเติมเมียนบัญชีปีอาญาโทไทยอนุญาตเอาขมายรองครัวหายฉลองสนามพลัวโจรหมอกกันประเทศไทยวิชิกาหายเกียรติจำลองมาได้ตะกันตรายมาค้างรวยเวิลมาโยกโอนสไรวิ่งโปรสไรสไรต่างปีนี้มันจะหายตึกยื่นกับบานรวยพอดปีกระสนะมาดองตีดหายบรรทอดดำน้าตะกันจุ่มรุมเข้าอีด่าง มองประหารประมุ่ยละเงี้ยสับตะจูบตะเฮียนไทยพจงกําเพลิงขวดอ้อยอาดดำน้ำเนื้อตรำหนึ่งยุบงงึดละโมมเต้าตะเด็กตะได้อัดกันเตลอัดพุยอัดบายอัดตึกจำนายยีเตียงกัดเป็นเฮียนเดเตกัดอังกุยบอนสรันเปรสมเปะเตวดามาดอนสกบารังกัดเก่าสะสมเลียบํานอนนี่กัดบอนสรันตอลพลือปีพรอยุบนุตะเฮียนไทยดาวพลันรุ่ยจับโกนกระมมขมายกับปงโรงครัว นำยกเต้ารุมโลบรุ่ยสำหรับเจ้าอย่างจรานประลึมไงตีมาเพยบวนแค่มิถุนาฉน้ำแปดซับเปิดไงเรียบเรียงฮังเกราอังกุยดันดำบายสลับแต่พังคือกําเพลิงระบายยวนฮานอยบังบําพลองตามสำหรับกําใจขมายอภพดลขนงพเตยได้เสียมองเกราเพยคลังเป๊กกันตระบานแต่กรบชนังรถเจ้าบายนุเต้าจำนายตีเฮียนไทยก็บ้ากันตุยรถถอยกรอยได้ ประชาชนขมายก็รถตามโจรเจ้าเต่าโดยตึกบะตุนุบลูตะดอลกันไล่มวยอาจเมื่อเคยจุ่มรุมเข้าอีด่างนอจิตบังกายสำหรับตะจูบตะเฮียนไทยจะจรานเลอะลุบเมียนแตงรถกราจะจรานเครื่องพยองกําเพลิงทมดํารังรวยสายตามเมโครบัญชีไอประชาชนขมายอาจดํานาตรำหนึ่งมวยเลือกติดโดยชนะเต่าอังกุยกันดาวไงกระดาวอัดบายอัดตึกโดยเนี่ยจับโต เมียนจวนโรงครัวคลาบซองเปรงเจงปิจัวตะโรคอ้อหรือตะโรคกับเมเชอร์ดำใบเถื่อจุ่มรุมไอโกนตัวโต๊ดเต้าตะเฮียนไทยบังสำหรับจ้าวเพลียมเพลียมมองประหารเจ็บใบเรือเสียวตะเฮียนไทยประกาศตามเมโครมาดองเตี้ยบัญชีดังประชาชนขมาอาภัพดังอ้ออ้อยตะลับเวลกลายวิ่งเวียบังกําเพลิงตะเลออากาศกรุบตื้อพร้อมจังไส้สำลัดกับยายท่าบานหนอนาเรื่องตะตึ้งหนึ่งบัญชีระบอบเวียเวียหนึ่งบังสำหรับจ้าวเพลียม เป็นนุประเจจวนดาอาภัพดังนุตรลับเวลกรอยโดยตึกบะตุมนุบมาดองเตียดนับเป็นนุยเตียงดาเลนโรยตะหายลายเมาปีอัดบายอัดตึกอ้อจำนวนปีทั้งไงตะหายพ้องบันทายปีเลือกาตะสลดอัดอปมาพองขนมมัดสงวดอรกตึกมัดเล็บเขมียนตะหายกัดกับประถอยโลดจ่อตะขนมตึกสนามพลวโปร่ง เขินกระสนะอย่างทงนหมอกดอลอย่างหนึ่งโกนตังปีเนี้ยก็ใส่ตระโฮเฮ้ามาได้มาเอ้ยมาเอ้ยดาเมาดาเมาตะเฮียนไทยเวียมะสลับไปแล้วเฮ้ยดาเมามาดาเมามาเอาเตวดาโลอ่ะช่วยมากยมพองตะเฮียนไทยดาเวียสมโปงจำจัวใหญ่เตียงเนาได้ช่วยกันกับเพลิงคล้ายเหมือดามเนาได้ดำกันดำบองมวยอย่างท่อมสำรับสมโปงขมายนะเรื่องตัวตึงเหมือนเวลตรลับกรอย ลูเวียกระเลงมักจำใหญ่เตียงดากําปงไตตรดอกชาวขนมตึกเวียก็จรัดถึงแก่โชเมอร์มวยสันตุรวยกระดาหัวเต๋อเป็นนุวิชิกาสองเปรย์โลดจอกตึกขนมสนามพลัวโลบดาถอยกร้ายตะเกียสมามาได้สรองล้างปิตึก
ដែលបានធ្វើការរួចបន្តដំណើរវិលត្រឡប់ក្រោយវិញចំណែកយាយទៀងបន្តពីបានត្រាំក្នុងទឹកមកកាត់មានកម្លាំងក្រើនបាវបន្តិចអាចដើរយឺតៗទប់ខ្លួននឹងឈើច្រត់បានថ្ងៃល្ងាចនោះមានឡានរបស់កាកក្របាត់ក្រហមអន្តរជាតិដឹកជំនួយគ្រប់មុខយកមកដាក់ទៀនឲ្យសម្រាប់ទីកន្លែងមិនស្គាល់ឈ្មោះអស់ចំនួន 2 យប់គឺយប់ថ្ងៃទី 29 និង 25 ខែមិថុនាឆ្នាំ 1980 ស្រាប់តែប្រលឹមថ្ងៃទី 26 មិថុនាព្រះសូរិយាមិនទាន់រះផងឃើញមានឡានកម្មញ្ញងជាច្រើនគ្រឿងមកឈប់ចតជាក្បួនពេលនោះទីហ៊ានថៃស្រែកតាមមេក្រូប្រកាសបញ្ជាឲ្យប្រជាជនខ្មែរនាំគ្នាប្រមូលគ្រួសារឡើងឡានគ្រប់រូបគ្នាត្រេកអរជាអតិបរមាដែលយល់ថារាជការថៃមានចិត្តសប្បុរសជួយជីវិតខ្មែរដឹកនាំយកទៅដាក់ជំរំកៅអ៊ីដាង ប៉ុន្តែមិនមែនដូច្នោះឡើយគឺរាជការថៃចិត្តសាមានដែលជាប្រមូលដឹកនាំប្រជាជនខ្មែររងគ្រោះយកទៅចាក់ចោលនៅក្បែរជំរំនងច័ន្ទទៅវិញល្ងាចថ្ងៃទី 26 ខែមិថុនាវិជាការឃើញម្ដាយភ័យញ័រញាក់ជាយ៉ាងខ្លាំងគាំងមាត់ឈប់ចេះនិយាយទៅហើយក៏ដើរតាក់ទងភ្នាក់ងារកាកបាទក្រហមអន្តរជាតិរំអួយធ្ងោបកស្រាយរាយរ៉ាប់នៅជីវប្រវត្តិរបស់ម្ដាយសពគ្រប់ ប៉ុន្តែកាកបាទក្រហមបានឆ្លើយឡើងថាគេផ្អាកឈប់ទទួលជនភៀសខ្លួនខ្មែរហើយតែបើជនភៀសខ្លួនយួនទើបគេទទួលនាំយកចេញពីទីនេះភ្លាមវិជាការវិលត្រឡប់មកជួបម្ដាយរួចរាយរាប់តាមដំណឹងដោយអស់សង្ឃឹមយប់នោះយាយទៀងនឹងកូនដេកផ្ទាល់ដីក្បាលកាយភ្លឺស្រែកណ្ដាលវាលក្នុងប្រទេសថៃម្នាក់ម្នាក់មានតែខោអាវមួយបន្លាស់ដាច់ដាច់ជាប់នឹងខ្លួនតែប៉ុណ្ណោះ ยีเตียงได้มันล้อตลอดแต่ซอกโดยมีนบารมก็เลือกเวียสนาในโกนสไรอย่างคลั่งโปรตีเฮียนไทยมีนจรัดกายสาหาวเจียงโบโดยตัวเตี้ยเวดาชายเชพลันยกทรัพย์สมบัติบะมีนโกนกระม่อมเวจับยกตัวรุมโลบรู้สำหรับเจ้าอย่างเจ๊สไดกระบาลกายพลือสลายภายในสำลังเมืองเมฆแต่มีนปุโปขมาวมีเดดาจีสัญญาบัญชีไอดังท่าเพลียงจิตเละหมอหาย ยีเตียงมีนอารมณ์ชงอลแสนชงอลตัวเลือกประชาชนไทยได้เจเนกันประพุทธศาสนาอย่างขยับขยุนโดยประชาชนขมาได้ซาถึงปีนี้มีตุ่มเนียมตุ่มรอบบัพปะทว่าเพียซารูปเรียงกายเปอร์สมบัติประหะประหารขณีจะให้ดาวิกอติเฮนไทยกายยองโครงด่าประชาชนขมาได้เชี่ยบองโอนอย่างนี้ตัววิ่งเป็นนุยยีเตียงนึกเคยลุ่มนำเปียร์บอยยวนเหงียงวันติง เมเวียมิงได้เจียประเทียนอบรมสลานโยบายในเยเวเนกาปิยบไงที่มาเพย์ปรมเบย์ขายกลมแพชนำมาปันปรมบุญร้อยสายสับปรมเบย์ดามิ้นเจียอาถาสมอริชกาไทยและซาสิกได้สงับสงิมกลมลูกได้ขนมเรื่องขมายยวนลาวอ่อยซ้อเป็นนักกุมินิเอนดูเจนบังการล่างได้โฮจิมิงกาปิไงที่เบย์ขายกลมแพชนำมาปันปรมบุญร้อยสามสับบานสำไรตัวใจจุ่มเนี่ย ดาวกรุ๊ปโครงแอนดูเจนบานเชียสถาโปเฮยยวนนึงประกอบขาดขมายดาวไทยบันลุยโยกเตอร์ปิดามสัตว์วัดต่อเอาไทยวิ่งเปียกโครงสัญญานี้ยีเตียงบันตรองทรัพย์สตับก่อนลองผดเต้าเชียงซ้ำสับชนะมาเฮยเตอร์บันประเทศเคยเตอร์เพนเอกแนวอำเภอโคเขาเขมียนเมตตาในเตียนไทยกูอ่อยจับอารมณ์สงสัยขนองกะละเตสะนิธาเตียนยวนหนึ่งไทยเราเคลียร์เตดัง ยีเตียงนึกเคยสับกรุบก็เมียนกากดาวกระหายหนึ่งยวนฮานอยจิไกรเลงไอเหล่านี้ยวนฮานอยเฮียนรุมโลบฉบับอันตรายเจียดปิ้งตีเพราะบ่โดยระบบเวียบันเจนมุกอย่างเจียสได้กับปงตามสำรับหนึ่งกับจ่ายขมาเอาไปคลายหนึ่งอ้อสังคมหายรถเจ้าตึกใดตุกเอาเวียเรตบาตามอำเภอเจ็ดตามเมดักนำขมาทางคางสะกระเดพุ่มทางคางกรมมินิ มีนบันดังบันลือแนวพฤติการดอจำไรดังนี้ดาริเตจำไรอาจเจงจะปีบายบาเกดังคือเมียนสกเดธาเนี่ยอ้อนุจะเจเมียนเนี่ยสกจัดไอ้นโกขมายรอเลยตะเจาะเพราะมันเนี่ยอรวลแต่คำปรังเลิกดำกลางบกกลไอ้เลิกปีไอกระเพียบจีดมันเฮียนี่เย่ไปเรื่องเป็ดคลายบัดบังเกตชาหนุเพียบเกตเนียมคลายเท่าเทียบขลุ่นละ บางเกมันดังคือเมียนสกเดธาเนี่ยอ่อนนี่พลีเพลอหรือเงือโปกงะความสมัติเพียบอย่างสร้องในเปลนี้ที่เห็นยวนฮานอยโจมมาลุกลุยเรียบบาดเปียเป็นประเทศขมายเวียตามออกบังสำหรับขมายระโหดตึกใดไทยต่อหาย
ហើយដូចម្តេចក៏មេដឹកនាំខ្មែរមិនប្តឹងពិភពលោកមិនប្តឹងអន្តរជាតិឲ្យគេរកខុសត្រូវប៉ុណ្ណឹងប៉ុណ្ណឹងទៅហើយនៅស្ងាត់ស្ងៀមជ្រាបបណ្តោយឲ្យព្រឹត្តិការប្រទេសខ្មែរនៅពេលនោះនៅតែមានសភាពងងឹតអន្ធការគ្មានភាពពិតប្រាកដបណ្តោយឲ្យខ្មែរមើលភាកយ៉ាងធំយល់ច្រឡំយ៉ាងធ្ងន់នៅពេលដែលយួនហាណយចូលមកនៅលើដីខ្មែរជំនួសជនភៀសខ្លួន ខ្មែរខ្លះបែរជាធ្វើមិត្តជីបអូជីបអុយអរគុណបងយាកនាមទៅវិញតើមានអ្វីគួរឲ្យអៀនខ្មាស់ជាងនេះទៀតទេមេដឹកនាំខ្មែរនីមួយៗខំប្រឹងស្រែកដណ្ដើមត្រូវតែរៀងៗខ្លួនខំប្រឹងបង្កើតកសែតទស្សនាវដ្តីដើម្បីស្រែកជេរថ្មាស់តេះដៀលតែគ្នាឯងដែលសេះសល់នៅរស់មួយដំបងស្វាពីការសម្លាប់រង្គាលរបស់សត្រូវទៅវិញ មានមនុស្សរាប់មិនគ្រប់រៀមដៃទេដែលហ៊ានថាយួនហាណយជាចៅជាមេឃាតករជាអង្គការអនាមិកនិយាយទៀងអះអាងជាសាក្សីពីព្រោះក្នុងមួយជីវិតនេះខ្លួនរបស់គាត់ផ្ទាល់ត្រូវទទួលរងគ្រោះសោកសៅឈឺចាប់ស្គាល់តែវិនាសប្រព្រឹត្តខ្មែរទីបំផុតដែលបណ្ដាលមកពីពួកយួនហាណយមួយតើមានទុកអ្វីដែលធ្ងន់ជាងការប្រព្រឹត្តម្ដាយឪពុកបងប្អូន តើមានទុកអ្វីដែលធ្ងន់ជាងការសោកស្ដាយទីលំនៅរបស់ខ្លួនពេលដែលគេដេញឲ្យចុះចេញ 3. តើមានទុកអ្វីដែលធ្ងន់ជាងការស្រណោះកូនប្រុសកូនស្រីតូចៗដែលត្រូវគេបង្ខំបេះចេញពីដើមទ្រូងឲ្យទៅធ្វើការជាទម្ងន់ 4. តើមានការតក់ស្លុតណាដែលខ្លាំងជាងការឃើញឃាតករមកចាប់ចងប្តីសម្លាញ់របស់ខ្លួននៅនឹងមុខដើម្បីយកទៅសម្លាប់ 5. តើមានការតក់ស្លុតណាដែលត្រូវគេចាប់ចងវាយដំយកទៅដាក់គុកដោយឥតដឹងហេតុផល ទុកទាំង 5 បែបនេះនិយាយទៀងបានស្គាល់ទាំងអស់គឺបណ្ដាលមកពីយួនហាណយនៅខែមីនាឆ្នាំ 1948 នាង អាយុ 20 ឆ្នាំត្រូវប្រិតប្រាសម្ដាយឪពុកបងប្អូនទាំងបង្ខំត្រូវរត់ចោលកម្ពុជាក្រោមដែលជាមាតុភូមិទី 1 ព្រោះនាងទៀងគេចពីបម្រើវា នៅថ្ងៃទី 24 ខែមេសា 1975 យួនហាណយលួចបន្លំប្រើឈ្មោះជាអង្គការចេញបញ្ជាឲ្យប្រជាជនខ្មែរទាំងអស់ចេញពីទីលំនៅលះបង់ចោលទ្រព្យសម្បត្តិយ៉ាងច្រើនឥតគណនាទុកឲ្យវានៅក្នុងខែឧសភាឆ្នាំ 1975អង្គការបំបែកកូនតូចៗឲ្យចេញពីខ្លួនកូនស្រីពៅនៅមានអាយុ 10 ឆ្នាំនៅឡើយវាបំបែកឲ្យទៅធ្វើការជាទម្ងន់ នៅយប់ថ្ងៃទី 11 ខែវិច្ឆិកាឆ្នាំ 1976 ម៉ោង 8 យប់អង្គការចេញបញ្ជាឲ្យឃាតករចូលមកចាប់ប្តីសម្លាញ់របស់ខ្លួននាំយកទៅសម្លាប់ក្នុងខែមករា 1977 អង្គការបញ្ជាឲ្យឃាតករមកចាប់ចងខ្លួនបន្ថែមត្រួតពីលើទុកដែលកំពុងតែឆ្កួតវង្វេងឲ្យដាច់ពោះស្លាប់នៅក្នុងគុកព្រៃតាបែនឬគុកស្រីមេម៉ាយដែលស្ថិតនៅកណ្ដាលព្រៃឆ្ងាយដាច់ស្រយាល នៅថ្ងៃទី 26 ខែមិថុនាឆ្នាំ 1980 បណ្ដាកូនចាក់ចោលមាតុភូមិទី 2 បានសល់ទុកទឹកដីឲ្យវាទៅហើយស្រាប់តែសត្រូវចង្រៃតាមមកបាញ់សម្លាប់នៅលើទឹកដីថៃទៅទៀតដោយវាយកលេសថាវាបោះសម្អាតពួកខ្មែរវង្វេងជាតិនិងពួកបនប៉ុលពតដើម្បីបំផិនភ្នែកអន្តរជាតិសូមបញ្ជាក់ថានៅជំរំនងច័ន្ទនិងកោកឈូងគ្មានខ្មែរវង្វេងឬបនប៉ុលពតតើតែសោះ ពេលមានឧបតហេតុដ៏ចម្លែកនេះពិភពលោកក៏ផ្អើលឆោឡោប្រទេសដែលស្រឡាញ់សន្តិភាពនិងយុត្តិធម៌បានបញ្ជូនតំណាងមកកាន់សមរភូមិបានឃើញផ្ទាល់ភ្នែកជាក់ស្ដែងជាសាក្សីនៅអំពើអប្រិយរបស់យួនហាណយដែលគ្មានគោរពច្បាប់អន្តរជាតិអ្វីទាល់តែសោះវាអាងកម្លាំងទ័ពកម្លាំងអាវុធវាហ៊ានបាញ់បំផ្លាញកំភ្លើងធំចូលប្រទេសថៃដើម្បីសម្លាប់ប្រជាជនខ្មែរស្លូតត្រង់ដែលមានតែដៃទទេជាច្រើនម៉ឺននាក់ ដែលរដ្ឋមកដេកពៀសវាលពៀសព្រៃនៅលើទឹកដីថៃទៅហើយគឺវាធ្វើយ៉ាងណាកុំឲ្យខ្មែរអាចតស៊ូនៅលើទឹកដីខ្មែរតទៅទៀតនៅពេលនោះអង្គការមនុស្សធម៌បានទទូចសុំដឹកនាំជំនួយចូលមកកាន់ប្រទេសខ្មែរតែយួនហាណយនិងពួកអាយ៉ងបែរជាបដិសេធដូច្នេះហើយបានជាអង្គការមនុស្សធម៌ដឹកជញ្ជូនជំនួយមកកាន់ជំរំ 007នឹងទំនិញគ្រប់ជំពូក្នុងជំរំថែមទៀតនៅពេលនោះអង្គការមនុស្សធម៌ក៏បានឃើញដោយផ្ទាល់ភ្នែកនៅអំពើព្រៃផ្សៃរបស់យួនហាណយនេះហើយជាលក្ខណៈនៃសង្គ្រាមពិតៗនៅប្រទេសខ្មែរដែលបណ្ដាលឲ្យនគរខ្មែរមួយទាំងមូលរលាយដោយសារកណ្ដាប់ដៃយួន
ហើយដែលបញ្ជាក់ថាចម្បាំងនេះគឺជាចម្បាំងរវាងខ្មែរនិងយួនយាយទៀងនឹកឡើងគួរឲ្យឈឺចាប់ណាស់នៅពេលដែលកើតបានដំណឹងថាភ្នាក់ងារទីស្នាការចិនខ្ពស់អង្គការសហប្រជាជាតិទទួលបន្ទុកជនភៀសខ្លួនអូកូមីសារីយ៉ាដេរេហ្វីជេអាសេអទទួលជនជាតិយួនជាអាទិភាពជាប្រាយរីតេនាំយកចេញពីជំរំជាបន្ទាន់ផ្ទុយទៅវិញជនជាតិខ្មែរដែលរងគ្រោះ ដោយសារកងទ័ពយួនដេញបាញ់សម្លាប់បែរជាត្រូវឈប់លេងទទួលទៅវិញជាទៀងយំបណ្ដាធ្ងោបណ្ដាអើទេវតាលោកហើយការមកជាខ្មែរហេតុអ្វីក៏អភិមិលេះតើថ្ងៃស្អែកទៅជាយ៉ាងណាទៅទៀតតើខ្ញុំត្រូវសម្រេចយ៉ាងដូចម្ដេចកំពុងតែព្រួយខ្វាយខ្វល់ស្រាប់តែព្រៀងមួយមេយ៉ាងធំធ្លាក់មកដូចជាចាក់ទឹកតើខ្មែរទាំងនោះវេទនាយ៉ាងណា ព្រលឹមស្អែកឡើងភ្លៀងមិនតិនដាច់ក្រផងស្រាប់តែក្រឹបកំភ្លើងធំរបស់បូដោយផ្លៅមកម្ដងទៀតសារជាថ្មីលើប្រជាជនខ្មែរនៅលើផ្ទៃដីថៃលិនភូងផាំងភូងផាំងធ្វើឲ្យខ្មែរអស់សង្ឃឹមធ្វើឲ្យខ្មែរឈប់ស្ដាយឈប់ស្រណោះអាឡោះអាឡ័យទឹកដីកម្ពុជា